เอา ค่อยไปค่อยมาเด้อพี่น้องเด้อ โอ้ย เนาะ นี่ลาวผู้หญิงเนาะ ผู้หญิงขับรถนะ พอดี ลาวก็ โอ้ เป็นผู้หญิง ผู้หญิงอีกซ้ำได้พี่น้องเนาะ รถในเลย ลาวก็ออกมาไล่เลยเนาะ รถแก่ดินทรายเนาะ แก่ทราย มาแต่แคมป์ของพู้นแหละ โดยพี่น้องเนาะ เฮือนของทางเอื้อยหล้าพี่น้องเนาะ อ๋อ ยังน้อยหนึ่งพี่น้องเอ้ย เกือบแล้ว เพราะว่าไม้บ่พอว่าซั่นเนาะ โอ้ ไม้เซนบ่พอ เพราะว่าทางบ่าวแสนเพิ่นสั่งมาแล้วพี่น้องเนาะ กลับลงมาก่อน จั่งสิเอามาให้เพิ่น โอ้ คักก็ดีได้พี่น้องเนาะ แต่ละห้อง งามดีนี่ ตัวนี้จะเป็นห้องโล่งมานี้เนาะ ห้องบริการแบบเพื่อนน้องเตี้ยเนาะ ปล่อยโล่งมานี้ ประตูเขานี้ อัดนี้ งามงามพี่น้องเนาะ เฮือนหล้าเนาะ เอา สบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในประเทศและก็ต่างประเทศเนาะพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้ว มื้อนี้พี่น้องเนาะ พบๆ กับช่องบ่าวบุญเผย มื้อนี้ก็ลงมาเฮือนหล้าเนาะ เพราะว่ามาแวะเอาเครื่องต้นกล้วยเนาะ เอาเครื่องปลูกเนาะพี่น้องเนาะ ต้นกล้วยแล้วก็ผักเสริมผักรวมอย่างต่างๆ เนาะ เพิ่นฝาก มีผู้ใหญ่เพิ่นฝากไปให้น้องสายฝน ก็เลยแวะมาเอา โอ้ นี่แหละพี่น้องเนาะ ที่ว่าไม้เซนมันบ่พอ งามดีโดเนาะ คักอยู่ดีนี่ มันหลอกคันไดเปกับผู้ อ๋อ โต งามงามงาม แต่เพิ่นสิมีลูกติ่งใช่เนาะ เออ งามดี ก็ยังมาดอกมาดินไว้ โอ้ จักจันห้องอะไรพี่น้องเนาะ ถั่วเกลือ เขาตำเนี่ยนะเนาะ นี่ เฮ้ย ไล่บ่ ให้หอยหิวช่วยบ่ เครื่องปลูกของฟังเพิ่น โอ้ย บ่ได้ป่นเอาหมากพริกนะเอ้ยหล้าก่อนเนาะ มาหลายแท้นี่ ลกแท้ คืองามแท้นี่ โอ้ย มาวันนี้งามพี่น้องเอ้ย บักไอ้ดีนี่ โอ้ย ลืมเอาแนวมาให้เด้อเนาะ บอกเอ้ยหล้าก่อน คือมันดกแท้ หรือว่ามาแวะเอาต้นกล้วยเนาะ ต้นผักนี่อะไรว่านะ ผักนี่แหละเพิ่นเอาให้นะ ผักแพว ผักแพวเนาะ ผักแพวนี่ เอาขึ้นไปให้น้องสายฝนพี่น้องเนาะ อ๋อ ลูกเพิ่นก็อยู่เบิดเลยนี่เนาะ น้องน่ะไปโรงเรียนบ่ สบายดีเด้อ เออ บ้านผู้หนึ่งอะนะ ใคร ชื่อน้องอีหยังเนาะ ผู้ติดเฮาหั่นบ่ อ๋อ ผู้น้องเฮาอีกผู้หนึ่งหั่นบ่ แม่ผู้หญิง ชื่อนางน้อย เออ เอ้า เจ้าก็เป็นลูกของเอื้อยหล้านี่บ่ แม่น เป็นลูกผู้กก ผู้กก ชื่อได้ใดล่ะ ชื่อแหล่ โอ้ เพราะว่าบ่าวมาบ่เคยเห็นน่ะนะ โอ้ มาหลิ้นกับเพิ่น เฮาอยู่หลักสี่พุ้น อยู่หลักสี่พุ้น แม่น อยู่หลักสี่ โอ้ มาหลิ้นนำเพิ่น มาหลิ้นนำแม่เนาะ เฮ็ดเวียกหยังอยู่หลักสี่ ยังบ่ได้เฮ็ดค่ะ ผู้ ผู้นี้จักหน่อย จักหน่อยเอาเพิ่นเข้าโรงเรียนก็สิได้ไปเฮ็ดเวียก 2-3 ปี ก็อยู่กับลูกเนาะ ให้พ่อเพิ่นเฮ็ดเวียกบัดนี้ พักเฮ็ดงานหยังก็อยู่บ่ เฮ็ดงานหยัง ก่อสร้างก่อหยังอยู่บ่ เพิ่นเป็นช่างติดแอร์ ไปนำพวกจีนที่แบบเขารับเหมา โอ้ โดย โดย เป็น เออ ว่าเป็น มาเบิ่งเฮือนแม่ตู้บ่ ฮะ มาเบิ่งเฮือนแม่ตู้บ่ เอาให้หมู่เบิดแล้ว อีกหลักสี่ บ่ มาเบิ่งเฮือนแม่ตู้เนาะ มาเรื่อยอยู่บ่ จะมาเรื่อยอยู่บ่ มันโดดมาเทื่อละ มันไกลหั่นล่ะ อีกอย่างเฮากับมานำเพิ่นสองคนมันไกลแล้วเฮาย้าน โอ้ ขี่รถจักรมา แม่น รถหลายซ้ำเนาะ แม่น อยู่แถวตลาดหลัก 8 น่ะ รถหลายพี่น้องเนาะ หั่นน่ะ รถมันถอกมันถูกหลาย แม่น รถหลายก็อันตรายอยู่ งามเลยเฮือนเพิ่นเนาะ คักเลยนี่ สีทะเลเบิดหลังเลยพี่น้องเนาะ เอาแต่หลังคา ยังขาดไม้เนาะ เพิ่นกำลัง ทางบ่าวแสนกลับลงมาวันนี้ก็จะได้สั่งมาให้ ก็ถือว่าให้ช่างมาดำเนินการเลยพี่น้องเนาะ ดำเนินการให้มันแล้วเลย โอ้ คนหลอกคนใดเพิ่นเฮ็ดคักก็ดีเนาะ รถเพิ่นก็หลายคันแท้นี่ เพิ่นมาสีพื้นบ่ ด้านหลังพี่น้องเนาะ เอาก่อนเอาหมอกเอาไม้มาปลูกเนาะ ทั้งเวลาเพิ่น ทางหลัง ทางหลังเฮือนเพิ่น เพราะว่าบ่าวเผยมาแต่ก่อนก็บ่เคยเห็นเนาะพี่น้องเนาะ เพราะว่าทางเวลานี่มีลูกสาวกกเนาะ ผู้ใหญ่พี่น้องเนาะ ชื่อแหล่ว่าซั่นเนาะ เพิ่นก็มีครอบมีครัวแล้วล่ะพี่น้องเนาะ มีลูกสาวผู้หนึ่งเนาะ เพิ่นก็เฮ็ดรายการเฮ็ดงานก็อยู่ทางหลักอยู่สวรรค์พู้นแหละเนาะ เนาะ ไล่หน่อไว้แท้เนาะ มาหม่องหนึ่งอะ ทั้งบ่ทันแตกหน่อ มาวันนี้แตกหน่อเลย ไปเด้อ เด้อ ขอบคุณขอบใจหลายเด้อ โดย โดย ขอบคุณขอบใจหลายที่ว่าเพิ่นหาเครื่องน้องเอ้ยให้ทางน้อง เออ เฮ็ดหยอกเพิ่นพี่น้องเนาะ เออ ยินบ่บ่าวบอกเด้อ บัดเจ้าเมือส่งเอื้อยนี่ เจ้าขี่รถคันนี้เด้อ เมือส่งเด้อ เออ เออ พักแต่หมากพริกลาวนี่แหละนี่เนาะ ต้นน้อยๆหนึ่งกะตกกะลอกกะดิ เอาพี่น้องเอ้ย ก็ถือว่าประมาณนี้แหละเนาะ คือได้เฮือนงามแท้อีหล่านี่บ่ บ่ทัน ขันมันบ่ทันแล้วได้นี่เนาะ ขันแล้วจักสิซ่ำใด ขอบใจหลายเด้อ โอ้ย เอา สบายดีเด้อ เด้อเนาะ มาแป๊บกะสิไปแป๊บแล้วบัดนี้ เออ มาไปเอาเครื่องเนาะ มีหยังเพิ่นเอาขึ้นเบิดแล้วบ่ โดย โอ้ ต้นกล้วยสองต้น แล้วก็หมากบวบกับผักแพวนี่ อันนั้นหมากพริก หมากพริกหยังก่อนน่ะ หมากเผ็ดขาว หมากใหญ่ๆนะ โดย หมากเผ็ดขาว เออ แต่ว่ามันหักงาม มันก็เลยหน่วยใหญ่ ซั่นบ่ โดย จังว่าเป็นพันธุ์มันเนาะ โดย เออ บ่ได้คิดว่าทางเอื้อยมีลูกสาวกกได้อันนี้นะ มี เออ มีเนาะ โดย มี แต่ว่าบ่าวบุญเผยกับบ่าวแซนก็ยังบ่เคยเห็น แม่น ยังบ่เคยเห็นนะ แต่เคยเว้าอยู่ว่ามีลูก เออ มี ก็เคยเว้าอยู่เนาะ แต่ว่าเฮาหักเพิ่นบ่ได้ค่อยมาพุ่นน่ะเนาะ เห็นแต่ส่องบ่าวยาวแต่โดนแล้ว โอ้ เห็นแต่ส่องบ่าวยาว จนได้ลูกหลานไงได้ผู้เดียวบ่ โดย ได้ผู้เดียว โอ้ เอา โอเค ซะเด้อเด้อ โดย เดี๋ยว บ่าวบุญเผยหลายๆ กลับลงมาพุ้นแหละ ก็สิลงมาหาใหม่ โดย เพราะว่าทางบ่าวแซนเพิ่นสิได้สั่งหยังมันบ่พอ ไม้หยังนี่แหละเนาะ ไม้ ยังไม้ ยังไม้ อันน่ะ ฝาโซล่าตับหนึ่ง โดย โดย ฮะ ก็ถือว่ามื้อนี้ก็ฟ้าวแน่พี่น้องเนาะ เพราะว่าสิได้กลับรถไปพุ้นแหละ ลงไปแก้งกระเบา แล้วก็สิขึ้นไปพะลานต่อ ไปนอนอยู่พุ้นคือเก่า เอา โอเคเด้อ สบายดีเด้อเนาะ โดย อยู่ดีมีแฮง เดี๋ยวพ้อกันใหม่เนาะ และสิมาอัปเดตเบิ่งเฮือนอีหล่าเพิ่นเรื่อยๆ อยู่พี่น้องเอ้ยเนาะ งามพี่น้องเนาะ ค่ะ ท่านยังบ่ทันได้แล้วเด้นี่ โอ้ คักหลาย คักหลาย เอาพี่น้องเอ้ยเนาะ ก็ถือว่าดีใจนำทั้งอีหล่าเนาะ โอ้โห คักแล้ว คักแล้ว เกิดอุบัติเหตุพี่น้องเอ้ยเนาะ อุบัติเหตุอยู่หม่องไฟแดง อยู่สวรรค์นี่แหละพี่น้องเอ้ยเนาะ รถก็หลายเพราะว่ารถใหญ่น่ะจะเลี้ยวมาพี้เนาะ อ๋อ โธ่ อุบัติเหตุพี่น้องเนาะ ตำรวจก็ยังบ่ทันได้มาอยู่ เอา ค่อยไปค่อยมาเด้อพี่น้องเด้อ โอ้ย เนาะ เลยลาวผู้หญิงเนาะ ผู้หญิงขับรถน่ะพอดี ลาวก็ โอ้ เป็นผู้หญิง ผู้หญิงอีกซ้ำได้พี่น้องเนาะ รถในเลย ลาวก็ออกมาไล่เลยเนาะ โธ่ ลาวเป็นผู้หญิงซ้ำนะอยู่หั่นนะ โธ่ พอดีว่ามาแต่ทางเฮือนอีหล่าพี่น้องเนาะ ก็พากันลง ทางบ่าวแสนมาพาซื้อเตียง มาซื้อเตียงพี่น้องเนาะ พอดีว่ามาพบรถเกิดอุบัติเหตุ รถใหญ่ 10 ล้อชนกับรถจักรพี่น้องเนาะ โอ้โห รถจักร เอาพี่น้องเนาะ อ๋อ โธ่ รถจักรพี่น้องเนาะ รถจักร อุ้ย รถใหญ่น่ะมันมาทางนี้ แล้วรถจักรอาจจะแล่นไปพี้ แต่เบิ่งนี่เนาะ เอาดิ รถเจ้าของรถผู้ที่ลงมาเด้ อ๋อ โธ่ เอา ถือว่าค่อยไปค่อยมาพี่น้องเนาะ เอา โอเคเด้อพี่น้องเนาะ ทางบ่าวเผยก็จะขึ้นรถไปก่อนเนาะ เกิดอุบัติเหตุขึ้น โอ้ย ระมัดระวังหน่อยเด้อพี่น้องเนาะ เดี๋ยวสิหาเฟซบุ๊กก่อนเลย เว้ย รถตำรวจกำลังสิมาพี่น้องเนาะ ตำรวจกำลังมา โอ้ อยู่ตรงหน้าไฟแดงเลยพี่น้องเนาะ สี่แยกวันนี้แหละ แยกวะ สี่แยก สี่แยกไฟแดง รถแก่ดินทรายเนาะ แก่ทราย มาแต่แคมป์ของพู้นแหละ ตัว อันตราย อันตราย เพิ่นมาสีดสเปรย์อะ อะไร แค่เราไม่ค่อยเป็นหยังเนาะ ใครแต่ว่าผู้ ลาวก็เจ็บอยู่ ลาวก็ลึกเห็นนั่นอยู่ได้ แต่ว่ามันหนัก รถมันสูงบาด อ๋อ โธ่ เข้าเต็มๆ เลยรถลาว เราสิถอยรถหน่อยแน่เนาะ เอา พี่น้องเอ้ย สดๆ ร้อนๆ เนาะ ตอนนี้อยู่ พี่ตอน ผู้หญิง ผู้หญิงพี่น้องเอ้ยเนาะ ผู้หญิง อ๋อ ผู้หญิงเพิ่นก็สิเป็นพนักงาน หรือว่าทหารบ่จัก เพิ่นว่าก็เนาะ แสดงว่าไฟเขียวเพิ่นไปแล้ว นี่คันนี้มาจักอีใดเนี่ย มันบ่วิดนะเนาะ เด้ คันนี้แหละพี่น้องเนาะ ติดกันหลายเลยนี่ โอ้ เป็นสตอรี่เนาะ สดๆ ร้อนๆ คันนี้แหละนี่ นี่ 1369 พี่น้องเนาะ 1369 1369 แก่ดินทรายนี่เด้ คันนี้แหละ เพิ่นก็ลงมา โอ้ เพิ่นแบบบ่ได้ไปไสเลยแหละพี่น้องเนาะ ลงมากันเลย แต่ว่าป้ายรถจักรก็สิเป็นป้ายหยังเนาะ เดี๋ยวจะเบิ่งนำกันพี่น้องเอ้ย โอ้ ยางแตกมุ่นข้านเลยนะ โอ้โห อันนี้เด้ ปัญหาหมองนี้เด้ฮะ โธ่ กินนี่คือบ่ได้วะ นี่ฝั่งนี้ เอาพี่น้องเนาะ ก็ถือว่าออกมาแล้วพี่น้อง เพิ่นก็ตำรวจเพิ่นมาเคลียร์เรียบร้อยเนาะ เอาก็ถือว่าระมัดระวังการใช้ถนนหนทางพี่น้องเนาะ ขอให้พ่อแม่พี่น้องเดินทางด้วยสวัสดิภาพเด้อพี่น้องเด้อ ค่อยไปค่อยมา เพิ่นบ่ชนโต โตก็ชนเพิ่นเนาะ เอาสำหรับคลิปนี้ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วเนาะ พบพ้อกันใหม่พี่น้องเนาะ คลิปต่อไปเด้อพี่น้องเอ้ย หากว่าผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้องเบิดสู่คู่สู่คนเนาะ ตอนนี้กำลังเดินทางไปแก้งกระเบาพี่น้องเอ้ย แล้วก็สิพากันขึ้นไปพุ้นแหละ ทางบ้านน้องสายฝนแล้วก็ลุงโจยพี่น้องเนาะ พบพ้อกันอยู่พุ้นเด้อพี่น้องเด้อ ขอกล่าวคำว่าสบายดี สบายดี